హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? నేను కూడా చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు నాకు చెప్పాలి అనుకుంటే కామెంట్ సెక్షన్లో కామెంట్ చేసేసేయండి. ఈరోజు వీడియో వచ్చేసి కొంచెం ఫన్నీ అండ్ కొంచెం ఏంటంటే రోజు వీడియోస్లో కదా కాకుండా కొంచెం డిఫరెంట్ అనమాట. మా అబ్బాయి నేను అంటే నెక్ పికింగ్ వీడియోస్ అనమాట. అంటే ఎట్లా నేను వాళ్ళకి హెయిర్ ఆయిలింగ్ చేయాలన్నా ఏదన్నా పేలు చూడాలన్నా ఎంత కష్టపడతానో కొంచెం మీకు వాళ్ళతో ఎన్ని ముచ్చట్లు చెప్పుకుంటూ వాళ్ళ ఇంప్రెస్ చేసి చూస్తాను, మీకు కొంచెం షేర్ చేద్దాం అనుకుంటున్నాను. కొంచెం బాగుంటుంది అనేసి రోజు డిఫరెంట్ వీడియోలా, కొంచెం రోజు 2 వీడియోలా కాకుండా కొంచెం డిఫరెంట్ వీడియోలాగా షూట్ చేద్దాం అనుకుంటున్నాను. అందుకని చూసారు కదా మా బాబు, ఇంకా షూట్ చేద్దాం అనుకుంటున్నాను. తనకి నేను హెయిర్ ఆయిలింగ్ గాను నెక్ పికింగ్ ఎట్లా చేస్తాను మీ అందరికీ చూపిస్తాను. ఇంకొక విషయం ఏంటంటే అంటే రియల్ సౌండ్ ఇచ్చి చేయిస్తాను, మేమిద్దరం మాట్లాడుకునేది. ఇంకా ఏంటంటే రేపు ఒక కుకింగ్ వీడియో వస్తుంది, చాలా ఇంట్రెస్టింగ్ ఉంటుంది, ఆడవాళ్ళకి చాలా ఉపయోగపడుతుంది. ఈ లాక్డౌన్ సమయంలో మనము బయటికి వెళ్ళి కొనుక్కునే పని లేకుండా ఇంట్లోనే ఎలా చేసుకోవచ్చు అనేసి రేపు ఒకటి పెడుతున్నాను. చాలా ఇంట్రెస్టింగ్గా ఉంటుంది, చాలా పర్ఫెక్ట్గా కూడా ఉంటుంది అన్నమాట. ఆ వీడియో కూడా మిస్ అవ్వకుండా చూసేసేయండి. ఇప్పుడైతే మేమిద్దరము మా ఇద్దరు సంభాషణ వినేసేసేయండి. నెక్ పికింగ్ వీడియో. నూనె రాపించుకోవాలి సాయమ్మ, రోజు నువ్వేమో రాపించుకోవాలి. అడుగురు మీ ఫ్రెండ్స్ అంతా రాపించుకోరా? రాపించుకోరా? రాపించుకోవట్లేదు. ఎందుకు రాపించుకోవట్లేదు? నువ్వే రాపించుకోవు కానీ వాడే బండి చాక్లెట్ కొనిపెడతాగా మరమ్మా, సరేనా? చాక్లెట్ కొనిపెడతాగా, సరే సరే పైకిలే అరవ మాకు మనం కూడా అలాగే ఉన్నాం, అది కూడా అలాగే ఉంటుంది. మరి చూపించుకోకపోతే ఎక్కువైతే రేపు స్కూలు భయం అనుకో, మీ టీచర్స్ ఉంటారుగా వాళ్ళు నవ్వుతారు. టీచర్ల కాడికి భయం అనుకో, రేపు పాతగా అక్కడికి మీ స్కూల్కి అక్కడికి వెళ్ళినప్పుడు అరుస్తారు, చూపించుకునే పని లేదా అనేసి. రేపు స్కూల్ స్టార్ట్ అయిన కాడ నుంచి ఏంది నేను పెట్టవా? చంపకుండా పెట్టు, అయ్యా ఆడుకుంటా కాకుండా పెట్టు, పైకి పెట్టు. కుక్కు పాద్ది ఇలా కుక్కు. ఇవి చిన్న చిన్నయ్యే, ఇంకా పెద్దవి అయితే అమ్ముకోక బాకే అయ్యా ఆడుకుంటాడు. బడే నువ్వు అయ్యా ఆడుకుంటే నువ్వు నీ ఊళ్ళో బడేసుకో, కాలు మీద అయ్యా ఆడుకుంటే ఇంకా బడేసుకోవట్లేదు. పడే అయ్యా ఆడుకుంటే ఈసారి పడేస్తాగా 2 దమ్మలు పడేయాలి. వెనుకదే ఉంటుంది.
మళ్ళీ ఎక్కుతీ మనకి. వచ్చింది పువ్వు తిను. మాకు గట్టిగా అంటూనే చేస్తుంది కదా. అరే మాకు ఒకసారి అంటే మళ్ళీ ఒకసారి పైకిలే, తలకాయ పైకి చూపి. అయిపోయింది. ఒకటి రెండు రెండు మూడు చూపి చూపి. నాలుగు ఐదు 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 పైకిలే, పైకి మంచిగా. అబ్బా అయిపోయింది అయిపోయింది 2 నిమిషాలు. పైకి పైకి. అనుకుంటా అదేంటిది వేణు ఇది చంపా. చంపుగా ఇంకో ఇది ఇది ఇంకో చంపేనా ఇంకో. అదే వచ్చింది.